ఎప్పుడైతే నడి రోడ్డు మీద నరికేశాడని తెలిసిందో వాడికన్నా ఎక్కువ నాకు భయం వేసింది. అరే విష్ణు, ఏం చేస్తున్నావురా? కొడుకు అల్లంత పని చేశాడే. ఆ గణేష్ మనిషిని నడి రోడ్డు మీద గొడ్డలతో నరికేశాడంట. వాళ్ళని బతుకులేవరు చంపేస్తారే. అరే విష్ణు, నేను చెప్పేది వినరా? నా మాట ఒకసారి వినరా? నేనైనా ప్రాణాలతో ఉండడం నీకు ఇష్టం లేదా? నన్ను వదిలేయమ్మా. ఆ ఊర్లో ఉంటే చంపేస్తారని తెలిసి ఐడెంటిటీ మార్చుకొని ఇక్కడికి వచ్చి బతుకుతున్నా. కానీ మా అన్నని ఎవరో దారుణంగా చంపేశారు. నేను మా అన్నలా ఉంటాను కాబట్టి మీ నాన్న నన్ను చూసి ఎవరన్నా అనుకున్నాడు.